그들이 무기로 나를 상처 입힐 때 뭘 느낄까? 한 발짝도 물러서지 않겠어. 도시가 붕괴되어 가는 것이 느껴져? 지금 정말로 그럼 이 먼 바다의 노래에 귀를 기울여봐. ご命令のとこの切に 실력발휘 해볼까? 지금이야말로 모두를 도울 때예요. 상상해본 적 있어? 친구도 고향도 두 번 다신 돌아오지 못하게 되는 것을. 自分のための戦いを 실력발휘 해볼까? 두근두근 벗어 떨어지세요. 부탁드립니다. 나를 따라와 영혼의 고향으로 돌아가자. 영암까지 지킬 것입니다. 어디로 향한 내가 바로 더딜입니다. 기다림도 일종의 예술이에요. 좋은 아침이에요. 저를 불러준 것은 당신이로군요. 결과를 제게 기쁨을 주십시오. 두근두근 어서 떨어지세요. 부탁드립니다. 기다림 좋은 아침이에요. ご命令のとこの切先にあなたの心臓に滑り込むまで1秒もかかりませんわ。기다리고 시면으로 돌아가세요. 두근두근 거리를 재고 하야 どうぞ続け。逃げる前に私の許可は取ったのかしら。ねえ獲物。 안녕히 주무세요. 신의 눈 깜빡이지 마. 자신의 주문을 타오르고 있어. どうぞ続け。おもちゃで遊ぶのもここまで。 단독 행동은 익숙해. 내가 좀 벗어 떨어지세요. 부탁드립니다. 무엇을 맞이 너희들의 죄는 더 이상 변명할 여지가 없다. 전투 중하는 듯한 고통은 한순간일 거야. どうぞ続け。逃げる前に私の許可は取ったのかしら。ねえ獲物さん。 폐허에서도 필사적으로 고개를 치켜 올리려 하는 들풀 같은 모습을 네가 보여줬어. 고마워.